พญางูนะครับ ที่ออกมาที่คำชะโนดมื้อนี้น่ะ มีหลายคนทักมาถามเนาะ ว่าเป็นงูตัวเดียวกันบ่ที่ปรากฏในช่วงงานคำชะโนดโลกปีที่แล้วนะครับ ซึ่งตอนนั้นเนี่ยนะครับ พญางูเนี่ย ผู้ใดที่จำคลิปได้เนาะ ก็จะเห็นว่ามีอยู่เทิงศาลนะครับ เดี๋ยวอาจารย์สิลงให้เบิ่งว่า ออกมาแล้วก็อยู่เทิงศาลนะครับ ปู่ย่าคำชะโนดนะครับ นี่ๆ ตอนแรกเห็นแต่หัวนี่ นึกว่าเป็นแบบหินเด้นะครับ แต่จริงๆ แล้วนี่เป็นพญางูเหลือมเนาะนะครับ ตอนแรกนึกว่ามีอันตัวเดียว แต่พอเขาเอาผ้าขึ้นเนี่ยก็จะมีสองตัวนะครับ แต่ว่าพญางูตัวนี้เนี่ยอยู่เทิงศาลของเพิ่นเลยนะครับ เนี่ย ตรงศาลเลย นี่ๆ นะครับ คือขึ้นไปนี่เห็นบ่ ศาลองค์ปู่ย่าเพิ่นเลยนะครับ เทิงศาลนะครับ จะเห็นว่าอยู่ตรงนี้นะครับ อยู่ตรงอันเทิงหอเพิ่นนี่ เทิงอันศาลาเพิ่นนะครับ แต่ว่างูที่ว่าปรากฏมื้อนี้น่ะ อยู่ข้างล่างเนาะ อันเนี้ยนะครับ ตรงบ่อน้ำศักดิ์สิทธิ์เนาะนะครับ หลายท่านหลายคน หลายคนได้เพิ่นลงในอัน ไอ้โซเชียลเพิ่นนะ ขอบคุณนะครับ จากคลิปนะครับ ที่ลงให้ผู้คนได้เห็นนะ ผู้ใดได้เห็นก็ขอให้มีทรัพย์มีโชค อาจารย์บอกว่าบ่แน่ใจว่าแม่นองค์เดียวกันบ่ แต่ว่าก็เป็นพญางูเหลือมคือกันเนาะ เอานำมาให้เบิ่งนะครับ พิจารณาเอาเด้อนะครับ สาธุครับ